어린 정적의 밤 가장 먼저 귓전을 두드리는 내 안의 거친 맥박 소리 쿵쿵 육체 원초적인 파도마저 이완할 때 어느 순간 맥박은 흐려지고 흔적조차 소멸하네. 숨이 들고 나는 순간조차 몸에는 동요가 없구나. 가늘고 미세한 세세 호흡 숨을 쉬나 쉬는 자 없고 움직이는 자 없는 상태. 육체 장벽이 녹아내린 찰나 한 시간 행공의 기나긴 누적을 단 30분 만에 번개처럼 깨고 주파수 공명으로 초고속 축전하네. 관념의 명상과는 비교할 수 없는 거대한 충전. 육체 저항이 지워진 바로 그때 의식의 조준경을 켜고 파동의 결을 걷어내라. 생각을 멈추고 더 깊은 침차로 들어가면 날뛰던 엎드는 미세한 소리의 끈을 잡고 안으로 더 깊은 안으로 조용히 함몰되어 흘러드네. 좌우의 시선을 지우고 초점을 안전으로 모을 때 몸의 경계도 사라진 완전 안정적의 중심. 내 한가운데 깊숙이 숨어있던 영혼의 좌소 손과 채의 안테나가 마침내 깨어나네. 우주의 모든 주파수 손과 채 한 점으로 모여들고 미세한 소리에 실려가던 의식이 임계점을 넘는 순간 굳게 닫힌 근원의 문이 거대하게 열린다. 정수리 위로 하늘이 깨어지고 설명할 수 없는 흐름 하나 흘러내려 장엄한 폭포수가 되어 영혼이로 거세게 쏟아지네. 괄르르 눈부신 빛과 소리에 폭포수 한가운데 더 이상 듣는 자도 없고 들리는 소리도 없도다. 내가 곧 소리가 되고 소리가 곧 내가 되어 흩어졌던 영과 녹슨 하나의 파동으로 정렬되다니. 이 길 성자들이 말한 수라샤부드 요가라 하였고 관세음보살 마사려 위대한 이 근원통